여성이라면 아름다워지고 싶지 않으십니까? 자연 닮은 에스테틱 수벤뷰티에서 책임지겠습니다. 황금 콜로이드 라인으로 관리를 했을 때 피부에 부담 없이 자신감 있고 탄력 있는 피부로 회복할 수 있습니다. 제가 피부가 정말 예민해서요. 원장님 소개로 수벤뷰티 화장품 지금 한 달 넘게 쓰고 있거든요. 그런데 얼마 전에 친구들 만나러 모임에 나갔었는데 친구들이 야, 너 실 리프팅 했지? 솔직히 말해 라고 말하는 거예요. 저 그래가지고 진짜 깜짝 놀랐잖아요. 근데 저는 진짜 이거밖에 쓴 게 없거든요.
이렇게 토너, 세럼, 크림, 마지막으로 나이트 크림을 고객을 케어를 하는 데 사용을 했습니다. 그 결과 트러블은 진정이 되었고 고객의 피부톤은 굉장히 맑게 개선되었습니다.